新竹縣關西鎮鳳山溪，在6月中个時節爆發了水污染个事件，到今係已經一隻零月个時間了。因為後續个處理進度忒慢，關西鎮民代表會今晡日就成立了自救會，愛自家來監督縣政府這兜相關單位，做好污泥清運，還有設監測系統這兜工作，同時還愛解決水污染這個問題。 新竹縣長楊文科摎關西鎮長陳公才這兜人共下會勘，自來水污染事件當中，對屙糟水个工廠，為著愛監督縣政府這兜相關單位做得解決處理，還過將事件公開，𢯭手民眾了解工作進度，所以關西鎮民代表會會成立自救會。 𠊎等這擺个自救會，𠊎會做會長，然後𠊎兜這下這兜代表，吼，係副會長，𠊎兜所有个里長係委員，所以這擺个自救會全部係𠊎關西選出來个民意代表。 這下自來水公司已經將本旦鳳山溪个取水口對等雙節徙20公尺，因為受到污染个泥肉無清忒，現場還係會鼻著臭怦怦个味緒。為著愛避免食个水源受到污染，自救會到審理過後，會繼續追蹤相關个處理進度。 這擺自救會成立以後有無吼？第一件事情，𠊎等愛督促𠊎等新竹縣政府，𠊎等這下河床底背肚个淤泥，𠊎等愛喊督促𠊎等縣政府盡速來清除這兜污泥。 除了清忒屙糟泥之外，要求環保局針對高污染工廠，對屙糟水排放口設置監測系統，自來水个取水口正毋會受到污染。為著愛有共識，31這日，自救會乜宣布成立，希望變做民眾摎政府對話个平台。客家新聞王苗新竹報導。